డాక్టర్ గారు, నా వయసు 36 సంవత్సరాలు. గత 2-3 రోజుల నుంచి విపరీతంగా ఎక్కిళ్లు వస్తున్నాయి. ఎక్కిళ్లు ఆగటం లేదు. మంచినీళ్లు తాగినా కొద్దిసేపు తగ్గి తర్వాత మళ్లీ వస్తున్నాయి. తర్వాత వాటంతట అవే తగ్గిపోతున్నాయి. అసలు ఎక్కిళ్లు అనేవి ఎందుకు వస్తాయి? ఇదేమైనా అనారోగ్యానికి సంకేతమా? తెలియచేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు జనరల్ ఫిజిషియన్ గోవర్ధన్ గారు సమాధానం అందిస్తారు. ఈ ఎక్కిళ్ళు అనేది డయాఫ్రమ్ అనేది ఒక మజిల్ ఉంటుందండి మనకి బాడీలో. మన ఛాతీకి పొట్టకి మధ్యలో డయాఫ్రమ్ అనే ఒక కండరం ఉంటుంది. అది మన శ్వాస తీసుకోవడానికి ఉపయోగపడుతుంది అనమాట. అయితే ఈ డయాఫ్రమాటిక్ స్పాస్మాటిక్ కంట్రాక్షన్ అంటారు. ఆ డయాఫ్రమ్ ఎక్కువ మోతాదులో కంట్రాక్షన్ చేయడం వల్ల మనకి ఎక్కిళ్ళు అనేది తరచూ సంభవిస్తుంటాయి అన్నమాట. అయితే ఎక్కిళ్ళ కారణాలు చాలా ఉంటాయండి. ఒక్కోసారి ఏం కారణమే ఉండదండి, ఏదో వాటంతటా వస్తాయి, వెంటనే తగ్గిపోతుంటాయండి. పెద్దగా మనం వైద్యం చేయకుండా కూడా తగ్గిపోతుంటాయి. అది బినైన్ వెరైటీ అనమాట. అది సర్వసాధారణంగా మనం చూసే ఎక్కిళ్ళు అనమాట. ఏదో రకరకాలుగా చిన్న చిన్న చిట్కా వైద్యాలు చేస్తూ ఉంటాం ఇంట్లో. కాసిన మంచినీళ్ళు తాగడం అని, లేకపోతే కొంచెం అటెన్షన్ డైవర్ట్ చేయడం అని కానీ ఇట్లాంటివి చేస్తూ ఉంటాం. సో అవన్నీ సింపుల్ రీజన్స్ అనమాట. అవి కాకపోతే ఒక్కోసారి ఎక్కిళ్ళు అనేది ప్రమాదకరమైన జబ్బుల వల్ల కూడా వస్తుందండి. ఒక్కోసారి హార్ట్ అటాక్స్లో ఎక్కిళ్ళు వస్తాయి. అన్నవాహికలో ఏదైనా ఇసోఫెజైటిస్ అంటాము, ఫంగల్ ఇన్ఫెక్షన్స్ ఉన్నా కానీ, పొట్టలో ఏదైనా అల్సర్ కానీ, పొట్టలో ఏ రకమైన జబ్బులు ఉన్నా కానీ, అలాగే డయాఫ్రమ్ కింద, ఈ డయాఫ్రమ్ అనే మన శ్వాసకు ఉపయోగపడే కండరం కింద దాని సమీపంలో ఆ ఏరియా దానికి సమీపంలో ఉండే ఎనీ ఇన్ఫెక్షన్, ఒక యాప్సెస్ కలెక్షన్ కానీ, చీము కానీ, ఇన్ఫెక్షన్ కానీ అలాంటిది ఉన్నా కానీ అది కాన్స్టెంట్ డయాఫ్రమ్ని ఇరిటేట్ చేయడం వల్ల ఈ కంట్రాక్షన్స్ వచ్చేసి ఎక్కిళ్ళు అనేవి వస్తుంటాయి అన్నమాట. అలాగే కిడ్నీ ప్రాబ్లమ్స్, లివర్ డిసీజెస్, సో వీటన్నిటిలో కూడా ఎక్కిళ్ళు వస్తుంటాయండి. అయితే మనకి సాధ్యమైనంత వరకు మనకి చిన్న చిన్న చిట్కాలతో ఎక్కిళ్ళు తగ్గినప్పుడు మనం ఒకసారి డాక్టర్ని సంప్రదించి ఫిజికల్ ఎగ్జామినేషన్ అవి చేయించుకొని ఇట్లాంటివి చెప్పిన రక్త పరీక్షలు, ముఖ్యంగా ఈసీజీ, ఛాతీ ఎక్స్రే, అల్ట్రాసౌండ్, కిడ్నీ ఫంక్షన్ టెస్ట్, లివర్ ఫంక్షన్ టెస్ట్, సో ఇవన్నీ చేయించుకొని ఏదైనా ఇదమిద్దమైన కారణము, ఒక స్పెసిఫిక్ కాజ్ కనుక కనపడితే కనుక దాన్ని ట్యాకిల్ చేయాల్సి ఉంటుందండి. ఒకసారి అన్నీ నార్మల్గా ఉంటాయండి. కొందరికి ఇంట్రాక్టబుల్ హిక్కప్స్ ఉంటాయి. కొందరికి ఏం కారణం లేకుండానే రోజుల తరబడి హిక్కప్స్ వస్తుంటాయి అన్నమాట. అయితే వాళ్ళకి కొన్ని హిక్కప్స్ కంట్రోల్ చేయడానికి కొన్ని మెడికేషన్స్ అవి ఇస్తుంటామండి. చాలా 100% ఈ మందులతోటి మనం ఏదైనా ఒక ప్రాబ్లమ్ని ఐడెంటిఫై చేసి ఆ ప్రాబ్లమ్ని కరెక్ట్ చేసినప్పుడు తగ్గిపోతూ ఉంటాయండి. కొందరిలో కొండకుచో ఎప్పుడో చాలా రేర్గా మాత్రం కొందరికి హిక్కప్స్ అంతుపట్టదండి, కారణం అంతుపట్టదు. అది చాలా రేర్గా జరుగుతూ ఉంటుంది. ఎస్పెషల్లీ చాలా పేషెంట్స్ ఈ లో సోడియం అనేది చాలా కామన్ రీజన్ అండి ఈ ఎక్కిళ్ళు రావడానికి. ముఖ్యంగా మేము పేషెంట్స్, హై బ్లడ్ ప్రెషర్ పేషెంట్స్, బీపీ పేషెంట్స్ ఈ బీపీ తగ్గించడానికని డైయూరిటిక్స్ వాడుతుంటామండి. హైడ్రోక్లోరోథైజైడ్ అని, క్లోరోథైరిడోన్ అని, యూరిన్ ఎక్కువగా నడిచేట్టు చేసే మందులు అన్నమాట ఇవన్నీ కూడా. ఈ మందుల వల్ల ఏమవుతుందంటే మన బాడీలోంచి సోడియం ఎక్కువగా బయటికి పంపిస్తుంటాయి. ఈ లో సోడియం ఉన్నప్పుడు కూడా ఈ సర్వసాధారణంగా వాళ్ళకి ఎక్కిళ్ళు ఎక్కువగా వస్తుంటాయండి. మనం ఆ సోడియం లోపాన్ని మనం సరిదిద్దినప్పుడు వెంటనే ఆగిపోతూ ఉంటాయండి. సో మనం ఇలాంటి ఎక్కిళ్ళు ఎక్కువసేపు ఆగకుండా వచ్చే ఎక్కిళ్ళకి మాత్రం ముందు మనం ఏదైనా ప్రాణాంతకమైన జబ్బులు ఏమైనా ఉన్నాయా, లైఫ్ థ్రెటనింగ్ ఇల్నెస్ ఏదైనా ఉందా అని చూడాలండి. వాటికి ముఖ్యమైన టెస్టులు చెప్పాను కదా ఇందాక, ఈసీజీ, ఎక్స్రే టెస్ట్, అల్ట్రాసౌండ్, కిడ్నీ లివర్ ఫంక్షన్ టెస్ట్, ఎలక్ట్రోలైట్స్, ఇవి చేస్తే సరిపోతుందండి.